Tangsalo khungsa Bolero malkhung lama kinaro bathakjak tongmani jorao achomsa phaiwi TR01C1421 marini khungsa bus malkhung thutai rwphaimani koktwma. Patimungo saka dukhu mankha khoroknwi. Patimung Udaipur Bagma Lahar Kotor amchaio. Paithago fire service ni adongrok thangwi saka dukhu mannairokno twlangkha Gumoti Hangkor sakhamnogo. A salni patimungno twiwi koktwmani bisingtwi saimankha, Udaipur Bagma Lahar Kotor amchaio khungsa Bolero malkhung bathakjak tongmani jorao achomsa phaiwi TR01C1421 marini khungsa bus malkhung thutai rwphaima bai saka dukhu mankha khoroknwi borok. Patimungni koktwma mankheno fire service ni adongrok patimung thaio thangwi saka dukhu mannairokno twlangjakha Gumoti Hangkor sakhamnogo. Abo haikheno patimungni koktwma mankheno patimung thaio thangwi sogwikha Bagma outpost ni police. কিভাবে হইছে? গাড়ি তো আস্তে আস্তেই চলতেছে, এমন কোনো স্পিড আসলো না। কোন জায়গা থেকে আইতাছে গাড়িটা? গাড়ি তো আগরতলা থেকে আইতাছে। আইতে হয়তো তাই চোখ লাগছে বা ব্রেক ফেল হইছে, যে কোনো একটা ঘটনা হইছে। কি গাড়ির সাথে হইছে? এনে ছোট গাড়িতে বাড়ি দিছে আর কি। ওই তো গাড়িটা তো দাঁড়ায় নাই আছে। একটা বোলারো গাড়ি রাস্তার বাম পাশে দাঁড়ানো ছিল, এমন সময় একটা বাস গাড়ি আগরতলার দিকে থেকে আসছিল, এসে বোলারো গাড়ির পিছনে ধাক্কা মারছে, ফলে বাস গাড়ির সামনা গ্লাস ফ্লাস ভাঙিয়া গেছে। গাড়িতে এক দুজন প্যাসেঞ্জার ছিল, তারা সিম্পল ইনজিউর্ড হয়েছে। আর এই বোলারো গাড়ির ড্রাইভার ইনজিউর্ড হয়েছে। ক্ষয়ক্ষতির পরিমাণ কেমন? ক্ষয়ক্ষতির পরিমাণটা তো এটা ঠিক আমি ক্যালকুলেশনটা করে দিতে পারতাম না। ফায়ার সার্ভিস আসছিল? ফায়ার সার্ভিস আসছিল। তাদেরকে হসপিটাল? হ্যাঁ, ফায়ার সার্ভিস আইয়া হসপিটাল নিয়ে গেছে। আপনার নাম? আমার নাম সঞ্জিত, এএসআই সঞ্জিত কুমার দাস। Yang tei khaksa phaising khe fire service ni khoroksa adong saka, patimungni koktwma mankheno patimung thaio thangwi saka dukhu mannairokno twlangjakha Gumoti Hangkor sakhamnogo. ওনার আগে দুইজন পেশেন্টকে ফায়ার সার্ভিস নিয়ে আসে, তো দুজনকে প্রাইমারি যা ট্রিটমেন্ট দেওয়ার আমরা দিই। একজন খুবই আহত আছে, মাথাতে আঘাত লেগেছে, আমরা এখন ড্রেসিং করেছি, এখন সিটি স্ক্যানের জন্য পাঠাবো, দেখি কী করা যায়। আর অপরজন? অপরজন এমনিতে ভালো আছে, নর্মালি আঘাত লেগেছে, হাতে লেগেছে। কি নাম ওর? ওর নাম পূজা দেবনাথ, একজনের নাম। আর যে সিরিয়াস আছে, তার নাম নগেন্দ্র দেববর্মা। এখন বর্তমানে কি টেপনা ডিস্ট্রিক্ট হসপিটালে আছে? ডিস্ট্রিক্ট হসপিটালে আছে। কোন জায়গাতে অ্যাক্সিডেন্ট হয়েছে? যা শুনতে পেরেছি, ওই বাগমা আছে। এই অল্প কিছুক্ষণ আগে আমরা একটা কল পাইছিলাম, বাগমা মহাদেব মন্দিরের পাশে সামনে গিয়ে একটা কল হয়েছে, বাস এবং বোলেরো গাড়ির সংঘর্ষ হয়েছে, ঠিক আছে? কারণ আমরা গিয়া সঠিক প্লেসে আমরা একটা মেয়ে পাইছি, আর এর আগে অন্য গাড়িতে আর একটা পাশে নিয়ে এসে আর আমরা একটা মেয়ে রেখে এখন আর কি একটা ডিস্ট্রিক্ট হসপিটালে আমরা শিফট করে গেছি। A salni patimungno twi Udaipur Bagma Lahar Kotor amchaini lukurokni bisingo nukjakha uphla kaphla. Udaipurni simi Rajibni kokthum, Chini Khorang.